হক্কল সিলেটি, আমরা হক্কল। লাইন বাগ নাই, ধাক্কাধাক্কি করিও না, লাইনো উবাইও। আর নায় ধরমু গলাত, মারমু পেটর তলাত, এর বাদে কোমরো দুই লাত, তুমিতাইন তো জানো না, কাট্টুশালী। আমি বিয়া কইরা জিন্দা মরছি। How do you say forget? Forget. ফাউরি গেছি। That's more 5 pounds. 9 pound sell করি সাধারণত, 9 পাউন্ড সেল করি, আপনি 7 পাউন্ড দিয়েন। 5 পাউন্ড দিব, দিলাম। ভাই, 7 পাউন্ড দিয়েন ভাই, 9 পাউন্ড। আসসালামু আলাইকুম everyone, welcome back to my channel. আশা করাম হকল ভালা আছইন। আর এখন আমরা বার্মিংহাম বাংলা মেলাত, আমরার মাঝে উপস্থিত অইবা আমরার জনপ্রিয় সিলেটি নাটকর অভিনেতা রাসেল হামিদ। আমরা সকলে তানরে কাট্টুশালী নামে চিনি। সো কাট্টুশালী আইরা, আমরা সকলে যেন কই একলগে কাট্টুশালী, কাট্টুশালী, কাট্টুশালী। আমরা হক্কল সিলেটি, আমরা হক্কল সিলেটি, আমরা হক্কল সিলেটি, আমরা হক্কল সিলেটি। সুরমা গাঙ্গর মানোয়ারি, শাহজালালর উত্তরসূরি, লন্ডন সিটিতে বেটাগিরি, আমরা হক্কল সিলেটি, আমরা হক্কল সিলেটি, আমরা হক্কল সিলেটি, আমরা হক্কল সিলেটি। ভাতিজাইন ভাগনাইন, ধাক্কাধাক্কি করিও না, লাইনো উবাইও। আর নায় ধরমু গলাত, মারমু পেটর তলাত, এর বাদে কোমরো দুই লাত, তুমিতাইন তো জানো না, কাট্টুশালীর উপরে দিয়া। কইলজার কথা আর কইন না যা। আজকে এই বাংলা মেলার টপিক অইলো গিয়া আর মিষ্টি। কাট্টুশালী যে কিলা, কোন আগুনো জ্বলিয়া পুড়িয়া আইছো? অগুন থুড়া কইতাম অইবো। ডাকাতির মাঝে পড়ি গেছি। এমন ডাকাতিত পড়ছি। ক্লাস 5-ও পড়ি স্কুলো, প্রাইমারি স্কুলো। অখন লেখাপড়া ইতা কওছাইন বা, ইতা মাথা মুখায় হামায় না, কাট্টুশালীর কুনু সময় হামায় না। বাজানে বাড়ি আইয়া ধরি আইয়া নিয়া দিছইন বুলে, পড়তে অইবো, লেখাপড়া না করলে মানুষ অইতে নায়। আমি কই, হুনো চাইন এবলা। লেখাপড়া বুলে করা লাগে। মাঝে লাগাইয়া। আর আইয়া আরো বই দিত, বইও তো আর উঠতে পারতো না। দুম বাদাম, ডেইলি মাইর, একটা বাদে একটা। মাইর দৌড় করতে করতে মোটামুটি যাই হোক, ক্লাসো এক ইংলিশর ম্যাডাম আইলা, অত সুন্দর। পয়লা দিন আইছইন, আইয়া দেখা, দেখিও আমার মাথা ঘুরাই গেছে। কইলাম, "ইয়ে, ইলা ম্যাডাম কুনুদিন দেখলাম না।" আচ্ছা, যাই হোক, আইজ শয়তানি কম করবো। অনে নারে টানে, কই শয়তানি তো না করলে তো অয় না। শয়তান তো আরো দুইটা লাগাইল আছে। ও কু কই এক ডাক দিলাইছলাম। ম্যাডামে কইলা, "কু কে কইলো রে?" অনে তুলছইন আমারে। তুলিয়া কানো ধরাইছইন, খুব কষ্ট পাইছইন ম্যাডামে আমার ব্যবহারে। অখন কইলাম, "ম্যাডাম, আমি আন্তরিকভাবে দুঃখিত, আর ইতা ভুল করতাম নায়, মন দিয়া লেখাপড়া করমু।" তো কইরা যে, "ঠিক আছে, আমি যে তুমার ব্যবহারে কষ্ট পাইছি, অখান যুদি বোর্ডর মাঝে গিয়া লেখতায় পারো ইংলিশে, তে আমি তুমারে মাফ করিলাইমু।" কইলাম, "ইগু একটা বিষয় অইলো, অগু একটা বিষয় অইলো।" কইয়াউ ফাল মারি চক লইলাম আর ডাস্টার লইলাম, দিয়াউ দিলাম বোর্ডো ঘষা, গিয়া লেখলাম, "My madam is hurted for my bad behavior." Madam আরো রাগছইন, জালিমে তিনটা। আইন্যা ফাত ফাতি দেখাইয়া বাড়ি আইয়া হলি মাঙ্গিল আমার পিঠি। আমি কইলাম, "ইয়ে, ম্যাডাম, ঘটনা কিতা? আপনে যেখান কইলা, আমি তো লেখলাম।" বুলে, "তুই স্পেলিং মিস্টেক করছত রে।" আমি কইলাম, "কিতা?" বুলে, "ব্যাডর জাগাত BED লেখিলিছত, বেড লেখিলিছত রে পাগল। বেড মানে বিছনা, ভাত নায় রে।" Out of mistake. এর বাদে হেডমাস্টার অকল বইয়া কইলা, "না, ই আনাড়িরে রাখিয়া লাভ নাই, এরে বিদায় করো স্কুল থাকি।" আমি কইলাম, "ঘুড়ার ডিমর পড়ার দরকার নাই, যাইরাম গি।" সিলেট দি ইটামারি বাড়ি আইছি। এর বাদে বাজানে কইলা, "ও কাট্টুশালী, তুই তো আলোরও নাই, বিচরও নাই রে। কামো লাগ।" অনে কইছইন, "আমারে কেউ নেয় না কামো।" কয়, "না, ইগু বিতলা পুয়া। এই বিতলারে কামো নিলে এ কাম করতো না, কাম চুরি করবো।" যাই হোক, আগে গাঁওত মুরব্বি অকল আছইন নি, গরু দিতা, আস্তা গাঁওর গরু দিতা, আওরো ছাড়িয়া। তো গর মাঝে একজনরে দেওয়া অইতো, বুলে, "এইন ডাকাইবা, এইন একদিন দেখবা, হেইন একদিন দিবা।" ফাড়া দেওয়া যেটা আর কি। তো আমারে দিলা একদিন আস্তা গাঁওর গরু 100। আরো লইয়া গেছি হকলটি। নিয়া দেখরাম, ডাকাইরাম, খাওয়াইরাম। বইতে বইতে গরুর লগে থাকি থাকি আমার ঘুম আইছে, ঘুমাই গেছি। বনুয়া বাঘ বার অইছে, বার অইয়া গরু খাইলিছে তিনটা, আমার নামে বিচার। এলাকার হকল বইছইন, বইয়া কইলা, "এই, পাইলে নোরা, গরু কই তিনটা?" কইলাম, "বাঘে খাইলিছে।" বাজানটা নিলা ডাকিয়া নিয়া কইলা, "তুমার ফুয়ারে দিছলাম অউ দায়িত্ব গরু ডাকানির, অনে গরু তিনটা নাই।" বাদে 40 ব্যক্তিত্ব অকল বইয়া আমারে গরু তিনটা বরিয়া দিতা, মানে গরু আমি দিতাম কিলা বরিয়া। বাজানর আলর জামা আছিল, অগুন দিলা। দিয়া অনে বাজানে কইলা, কইন্যাবালা বাদেশ্বর আর ছিয়াবালা নাগেশ্বর। নাগেশ্বররটা দিয়া দিলা দৌড়াইয়া বার থাকি বিদায়। বিদায়। শেষ। কাট্টুশালীর আর গরো ভাত অইলা না। অনে কইলাম, অনে কিতা করতাম, অনে চলতাম কিলা। লাগ গেলাম রায়বাড়িত। কইলাম, অনর ভাত হনো মারতাম, সহজ কাম। বিয়ার মাতো লাগ গেছি। লাগিয়া মোটামুটি দেখি মারতাম পারি। কইলাম, "তো ঠিক আছে, ব্যবসা বালা।" একদিন এক ডাক্তার আইছে আমার গেছে, আইয়া কইলো, "আপনে বুলে রায়বারি করেন?" বুলে, "অয় করি।" "আপনার গেছে পাত্রী কিলা আছে?" আমি কইলাম, "একবারে London, America, France, Canada, কাতার, উগান্ডা, হকল জাগার পাত্রী আমার গেছে আছে, কুনু সমস্যা নাই। আপনে কউক্কা খালি কুন ধরনর পাত্রী লাগে?" কইলো, "না, ইতা উগান্ডা উগান্ডা নায়, বাংলাদেশর সুন্দরী এগু ফুরি আমারে দেও, শিক্ষিত, উচ্চ ফ্যামিলি, উচ্চ বংশ।" কইন্যা দেখা শেষ, তারার দুইও পক্ষর পছন্দ অইছে। পছন্দ অওয়া বাদে অনে ডাক্তারে কয়, পেশাগত কারণে। বাংলাদেশো দেখইন যেন ডাক্তারে গেলেউ পয়লা টেস্ট 13টা। হামাও গিয়া মেশিনর ভিতরে কইলজা, গুর্দা, ফুল্লা যা আছে টেস্ট করি লইয়া আও, এর বাদে প্রেসক্রিপশন। অনে কয় টেস্ট মেস্ট ছাড়া তো প্রেসক্রিপশন অইতো না। ই কথা হুনা বাদে সুন্দর খায় জুতা দি দৌড়াইয়া দিছে আমারে। বিদায়, ই ব্যবসাও শেষ। এর বাদে গেলাম কি টাউনো, হিনো গিয়া বাক্কা কতদিন যাই হোক ঘুরিয়া উড়িয়া আইলাম বাড়িত। অনে বাজানে কইলা, "ইগুতা কুনু কামো লাগতো না, এক কাম করি বিয়া করাইলাই।" আমিও কইলাম, "অতদিন বাদে যেহেতু আইছি আর বাজানে কইরা বিয়া করিতাম, যুদি না করি, তে তো বাড়িত থাকতাম পারতাম না।" অউ কইলা, "ঠিক আছে।" আমিও কইলাম বুলে, "অয় বাজান, বিয়া করিলিমু, তবে টাউনো, গাঁওত করতাম নায়, গাঁওর সুন্দর, টাউনর সুন্দর ফুরি।" কইলা, "না।" বেপরদা রূপ টাউন বন্দরে, গেরাম বালা কম সুন্দরে। তুই গাঁওত বিয়া কর। কইলাম, বাজানর কথা অতটা যাতাইছি, বাধ্য করিলিমুনে। অউ আওরা বান্দা বাড়িত নিয়া এক মাইলে নুরিরে আমারে বিয়া করাইলা। বিয়া করিয়া পয়লা কতদিন তো ভালাউ আছলাম, সুখী আছলাম। এর বাদে তাই আসল রূপ দেখাইলো দারাই সাবর ফুরিয়ে। ও সোনা মাই গো। তাই জামাই না মুই জামাই, আমি নিজেউ টের পাইরাম না। দারাই সাবর ফুরিয়ে ফোনা তুলিয়া বই থাকে সব সময়, মারি দিবো। তাইর নাম কইলজারু। কইলজা কাউরি ফুরিয়ে, কইলজা বুনা বালা পায়। পারলো নি কাট্টুশালীর অখানতা খাইলিতো বিরান করিয়া। তে তো কইতে মুরুগ, গরুর কইলজা আইন্না খাওয়াইলাম অনে। আর নায় অনে কইলাম অনে বাংলা মেলা থাকি বুলে তারা ব্যবস্থা করিয়া দেউক্কা কইলজা টইলজা। খাইছে অখান। তো তাইরে লইয়া বড় যন্ত্রণার মাঝে আছি। তাইরে লইয়া কাট্টুশালী কি যন্ত্রণার মাঝে আছি, ইখান আর আইজ মুখ দি কইতাম না, আইজকে সুরে সুরে কইমু। ওই আমি বিয়া কইরা জিন্দা মরছি, ওই আমি বিয়া কইরা জিন্দা মরছি, আরো তাই মারিলাইছে। আমার ময়নার মুখ ফুটি গেছে। ও টাকু ভাই, কইলজারুনর মুখ ফুটি গেছে। বিয়া কইরা, বিয়া কইরা জিন্দা মরছি, বিয়া কইরা জিন্দা মরছি, আরো তাই মারিলাইছে। আমার কইলজার মুখ ফুটি গেছে। ও টাকু ভাই, কইলজারুনর মুখ ফুটি গেছে। সবাই। মা বাপে করাইরা বিয়া, সুজা সরল ফুরি চাইয়া। মা বাপে করাইরা বিয়া, মা বাপে করাইরা বিয়া, সুজা সরল ফুরি চাইয়া। আওরা বান্দা বাড়িত নিয়া, আমার ময়নার মুখ ফুটি গেছে। ও টাকু ভাই, আমার ময়নার মুখ ফুটি গেছে। কয় না রুসা মিছা কথা, কয় না রুসা মিছা কথা, হুনলে ঘুরায় দাদার মাথা, দাদির আমলি ধরার খেতা, মুখ ফুটি গেছে। ও ঠাকু ভাই, কইলজার উনর মুখ ফুটি গেছে। ঠাকু ভাই, কইলজার উনর মুখ ফুটি গেছে। ও ঠাকু ভাই। বুঝবাইছইন নি কিলা মুখ ফুটছে? কিলা মুখ ফুটছে তাই। অখন অউ তাইরে লইয়া আছি বিরাট যন্ত্রণার মাঝে। আরো যন্ত্রণার মাঝে পড়ছি। অউ যে আইতাম বাংলা মেলা, ইয়াল্লা, কল্লাগরি ফুরি ওলা কল লাগছে। আইবার দেন না। বাদে মুরগর দুইটা মারিয়া আইছে। কইছে, "এই পাগল, ইনো গুরদারুন।" এর বাদে আমার ভাতিজাইন অকল বার্মিংহাম অইতে একবারে ভরি গেছে। Yo, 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 চাচা, what's going on? কি করে? Where you been? Where you been? এই, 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 এই। What's up, Birmingham? দাঁড়াই সাবর ফুয়া। Where you been, bro? Where you been? এই, তোরে কইছি না তুই বাংলায় মাততে? তোরে কইছি না তুই বাংলায় মাততে? Tell me first where you been. আমি গেছলাম কি যে তোর চাচিরে দেখাত বাংলাদেশো। সিলেট। আচ্ছা, how is চাচি and how's it going? না, সাতানির বাস্ক। বেদনা কেস, খালি সাতায়। অউ তো গেছলাম, আর আইবার দিতো চায় না। I've been looking for you, yeah, and you left there, you went back home and you didn't tell me. তোরে কিলাই কইতাম? তুই কস না কেনে? আচ্ছা, all right, okay, listen, I got few words for you, yeah? এই? Let me get it out and you explain to me how you say in Bengali, okay? আচ্ছা, ঠিক আছে, অসুবিধা নাই। আজকে ইনো অই যিবো, একবারে কইলাম, অউ মেলাত কইলাম, যা। ইংলিশ ভার্সেস সিলেটি, যুদ্ধ। All right. কিতা দেখো? How do you say forget? Forget, ফাউরি গেছি। What about suddenly? Suddenly, suddenly, আস্তা আস্তা, আস্তা আস্তা, অইছে নি? অইছে, অইছে। Slowly? Slowly, ও ধীরে ধীরে, নি ঠান্ডা, নি ঠান্ডা। After? After বাদে। Piece? টুকরা টুকরা। Back? ব্যাক মানে তো খর, খর তো খর। Stand? উবানি। Stand up? অত উবানি। How can it be same? অত স্ট্যান্ড আপ মানে তো উবানি। Bed? Bed তো হুতা। বিছনা। Near? Near তো কান্দাত। Today? Today তো মানে অইলো আইজ, অত আইজ বাংলা মেলাত আইছি আমরা। হকল আইছি, অউ দেখো আমার ভাতিজাইন, ভাতিজিন হকল, তা নাতিন উতিন হকল। What's up, people? You guys look very excited today to see Khattush Ali. এই, এই, বাংলা মাত, বাংলা মাত, সিলেটি মাত। Okay, okay. How do you say last word? Last word. Afternoon. Afternoon অইলো গিয়া রে mother. Evening? Evening, evening. Evening তো হাইঞ্জা, ও তো হাইঞ্জা অইছে। হাইঞ্জা অইছে না নি? বাড়ি যাইতা কি অখন মেলা শেষ বাদে যাইতা কি হাইঞ্জা? ও আচ্ছা, আচ্ছা, আমি কিলাইছি রে, আচ্ছা, আচ্ছা। আপনার তো সিলেটি ভাষা অনেক সুন্দর দেখি। এই, এই, খারাপ পুয়া, মাততে জানোস তুই, ইংলিশ মাতস কেনে? তুমি ইতা কইবা না, নাইলে আমিও চিনি, চাচিরে কইলিমু। সিলেটি ভাষা সুন্দর, সিলেটি ভাষা সুন্দর, সিলেটি ভাষায় মাতিস, বুঝছত নি? আর আপনারা যারা ইখানো আইছইন, আপনারার বাচ্চা কাচ্চারেও আমরা সিলেটি ভাষা শিখাই। কারণ অইছে গিয়া রিয়া, ইংলিশ মাতা বড় যোগ্যতার বিষয় নায়, বাংলায় কতখান মাততা পারলাম, ওটা অইলো গিয়া বড় যোগ্যতার বিষয়। কারণ বাংলা অইলো আমরার রাষ্ট্রভাষা। ঘুরিয়া ফিরিয়া কিন্তু আমরা বাঙালি হকলউ। এই যে মনো করো বার্মিংহামর এই অত বড় একটা মাঠর মাঝে এক টুকরা বাংলাদেশ, এক টুকরা সিলেট দেখিয়া অত ভালা লাগের। জানে কর কইলজা কান্দা দিলে আমার হকলে বিরান করি খাইতা। দিতাম পারলাম না, কইলজা কইলজা খাইছে। আন্না দিলে মানে ফুল্লা আছে, কেউ খাওয়াতে নিতায়। ফুল্লা আছে, খাইছে, কইলজা নাই। আচ্ছা, ইখান খালি কইও না, তে মাছে ভাতে বাঙালি কইও। অবশ্যই। আমরা এই ভাষার লাগি যুদ্ধ করছি, আমরা রক্ত দিছি, আমরা জীবন দিছি। এই ভাষা আমরা বুকো ধারণ করি। এই ভাষা 1 কোটি 18 লাখ মানুষে সিলেটি ভাষায় মাতে। আমরা এত ক্ষমতার অধিকারী, আমরা যদি চাই আজকে পৃথিবীর সব জায়গাত যদি কই বলে আজকে বাংলাদেশের ফ্ল্যাগ লাগাইতাম, পতাকা লাগাইতাম, আমরার দ্বারা সম্ভব। কারণ দুনিয়াতে সব থাকি বড় জেলা যেটা অইলো গিয়া সিলেট। কিতার লাগি এই সিলেটি অকল আস্তা পৃথিবীত এমন কুনু জাগা নাই, উগান্ডা পর্যন্ত আছে। আমরা যদি মানে চেষ্টা করি বলে আজকে বলে হকল সিলেটির লগে যোগাযোগ করিয়া বলে আজকে একই টাইমে সিলেটি পতাকা আমরা উত্তোলন করতাম, আমরার দ্বারা সম্ভব। এর লাগি নিজর ভাষারে বুকো ধারণ করবা, ইটা আমার গর্ব, আমার গর্বর ভাষা, ইটা আমার মাতৃভাষা। যে ভাষা আমি মার বুক থাকি জন্ম লওয়ার পরে মার কুলো হুনি হুনি বাড়িয়া উঠছি। এর লাগি প্রত্যেকটা শিশুরে আপনারা সিলেটি ভাষা, বাংলা ভাষা সম্পর্কে জানাইবা। এবং আজকে আমরা সবাই সমবেত কণ্ঠে কই, মোদের গৌরব, মোদের আশা, আহা মোরি বাংলা ভাষা। Big up, boys. Enjoy yourself. আমি বাংলায় গান গাই, আমি বাংলার গান গাই। আমি আমার, আমিকে চিরদিন এই বাংলায় খুঁজে পাই। আমি বাংলায় দেখি স্বপ্ন, আমি বাংলায় বাঁধি সুর। আমি এই বাংলার মায়া ভরা পথে হেঁটেছি এতটা দূর। বাংলায় আমার জীবনানন্দ, বাংলা প্রাণের সুর। আমি একবার দেখি, বারবার দেখি, দেখি বাংলার মুখ। সবাই একসাথে। আমি বাংলায় গান গাই, আমি বাংলার গান। আমার একটা আমরা ভাই আছইন লগে দেখা অইছে, বাট মাত হুনা যার না, ভয়েস ওভার দিয়া কইমুনে। Thank you. আমার খুবই মানে আনন্দিত যে আজকে যারা আমার সাথে মিউজিক নিয়ে কম্পিটিশন করছে, তারা আসলে সকাল থেকে অনেক বাজাচ্ছে, এখন পর্যন্ত এবং তাদের কাছে আমরা এখন ঘরো যাইরাম গি। কাম অন, আলিশা জিবরান, আলিশা জিবরান, আলিশা জিবরান। তারা যে এনজয় করছে সারাদিন, আস্তে আস্তে সবাই যাইরা গি। হাফ মানুষ গেছইন গি অলরেডি। কেমন? এখন যারা আছইন, নিতাইনি মাটির দোকান থাকি দেখলাম যে। মাটির বাসন দুইটা। Last one, 5 pounds. Excuse me. Alicia. চলে না, না, রিক্সা চলে না। ভিডিও করলাম। খালি স্ট্রেট থাকতো। কান্দা তুলতাম নি? কান্দা থাকি তুললা। আমরা বার্মিংহাম আশটন বাংলা মেলার ভ্লগটা পুরাপুরি এ টু জেড আপনারার লগে আমরার মতো করিয়া শেয়ার করছি। যেলা আমরা মেলাত আটিছি, যে সাউন্ড, একবারে ন্যাচারাল একটা ফিল দিবার লাগি, এ টু জেড আপনারার লগে আমি চেষ্টা করছি শেয়ার করবার লাগি। সো এখন আমরা কিছু মাটির বাসন আগে সকালে, সকালে না কি বিকালে তো আইছলাম, তো বিকালে দেখছি, বাট লগে লগে কিনছি না করি সারাটা মেলা বইয়া আটিয়া লওয়া যা, কি আটিতাম তে আর আছে তো তারা অ্যাভেলেবল আছে কইছে, সো যাইবার সময় নিমুনে। তো এখন মাটির বাসন লইয়া যাইরাম। আর ওই অনেক অনেক ধন্যবাদ, নতুন নতুন অনেক ভাই বইনর লগে দেখা অইছে, স্পেশালি ও ব্লগর মাধ্যমে। সবাই আমরার ব্লগ দেখইন, আমরারে সাপোর্ট করইন, আর আইয়া আমরার লগে মাতিছইন। অনেক বেশি খুশি অইছি, মানে ভাষা দিয়া প্রকাশ করার মতো কিচ্ছু নাই, মানে আমার গেছে খুব ভালা লাগে আসলে। আমার কষ্টগুলা সার্থক অর, এন্ড আপনারা সকলর ভালোবাসা আমি পাইমু ইনশাল্লাহ, পাইরাম, পাইছি আগে থাকি, অনেক আগে থাকি এত এত ভালোবাসা আর দোয়া। সবাই দোয়া করবা, ওলা সবসময় আমরারে সাপোর্ট করবা। আর আসলে thanks দিলে কম অই যায়, সকলর লাগি অনেক অনেক ভালোবাসা, দোয়া রইল। আর সবাই অবশ্যই অবশ্যই আমরার ভিডিওগুলা শেয়ার করবা, আর নতুন যারা অবশ্যই চ্যানেল সাবস্ক্রাইব করবা। সকল ভালা থাকবা, কথা অইবো নেক্সট ভ্লগ। আল্লাহ হাফিজ।